హే గర్ల్స్, ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నా. అండ్ ఈ వ్లాగ్ వచ్చి 2 days మా అబ్బాయిది శ్రీజయ్ డ్రాయింగ్ క్లాస్ వ్లాగ్ అనమాట. మండే అండ్ ట్యూస్డే డ్రాయింగ్ క్లాసెస్ ఉంటాయి. సో 4:30 to 5:30. సో తనని డ్రాప్ చేసిన తర్వాత ఇంటికి వెళ్ళి మళ్ళీ వచ్చేసరికి సరిపోతుంది. దట్టు నాకు మెయిన్ ఎందుకు వెళ్ళట్లేదంటే నేను 1 hour అక్కడే స్పెండ్ చేయాలనుకుంటున్నాను. ఎందుకంటే ఇంటికి వెళ్ళి అక్కడి నుంచి ఆటో బుక్ అవ్వడం నాకు చాలా అంటే చాలా డిఫికల్ట్ అవుతుంది ఒక్కొక్క టైమింగ్లో. సో శ్రీజయ్ అప్పుడు మళ్ళీ ఏడుస్తాడనమాట మేము వెళ్ళలేదంటే డ్రాయింగ్ క్లాస్. సో అందుకని నేను ఇక్కడే 1 hour స్పెండ్ చేద్దామని చెప్పి, దట్టు రైనీ డే అనమాట. ఫుల్ 2 days అలానే ఉంది. చాలా అంటే చాలా కోల్డ్ వెదర్ అసలు బెంగళూరులో. సూపర్ అంటే సూపర్ బాగుంది. ఇక్కడ డ్రాయింగ్ క్లాస్ నుంచి వ్యూ బాగుందని చెప్పి అక్కడ కూడా వ్యూ చూపిస్తున్నాను. అండ్ ఇక్కడ అంబ్రెల్లా చూపిస్తున్నాను కదా. ఎందుకు చూపిస్తున్నానంటే మా ఇంట్లో అంబ్రెల్లా ఇదే కావాలి, దీన్నే తేవాలి డ్రాయింగ్ క్లాస్కి అని మా అబ్బాయి అడిగాడు. అందుకే నేను దాన్నే తెస్తున్నాను. అండ్ ఇక్కడ చూస్తే రోడ్ మీద ఇలా ఫ్లవర్స్ అన్నీ పడుంటాయి అనమాట. అప్పుడప్పుడు ఒక్కొక్క సీజన్లో ఒక్కొక్క టైప్స్ ఆఫ్ ఫ్లవర్స్ వస్తాయి బెంగళూరులో. అది నాకు చాలా ఇష్టం, భలే అనిపిస్తుంది నాకు.